আল্লাহর নবী দুজাহানর বাদশা তাজদারে মদিনা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, হে আমার উম্মতর বেটাইন আর বেটিন অকল, তুমি অউ সময়রে ডরাও, যে সময় রাইত 12টার বাদে যে সময় তুমার মউতর সময় আইছে, অউ সময় তুমার ফুয়া, তুমার কলিঞ্জা টুমা ফুড়ি, এই সময় কান্দি কান্দি তুমার ধারো রইবা। আর কান্দি কান্দি এই সময় তুমারে উত্তর দক্ষিণ করি ফুতাইবা, আর ফুতাইয়া ধারো বইয়া কান্দিতে রইবা। আপনার আমার নবীজিয়ে ফরমাইন, হে আমার উম্মতর বেটাইন আর বেটিন অকল, তুমরা অউ সময়রে ডরাও, কারণ যে সময় মউতর বেহুশি আইবো, বেহুশি আবার লগে লগে তুমার ফুয়া কিংবা ফুড়ি এই সময় জারে জারে ধারো বইয়া কান্দিবো, কিন্তু সেই কান্দা তুমার কানো যাইবো নি মুসলমান? আল্লাহ তাআলায় কইতা, "وجاءت سكرة الموت بالحق"। আল্লাহ তাআলায় কইতরা, মউত ইখান আইবো অনিবার্য, ইখান তুমার উপরে মউতর জাখরা বেহুশি আইবো। আপনার আমার নবীজিয়ে ফরমাইন, হে আমার উম্মতর বেটাইন আর বেটিন অকল, তুমরা অউ সময়রে ডরাও, কারণ এই সময় আবার লগে লগে মউতর জাখরা আবার বাদে কইতা, এই জাখরা যাইন খাইয়া যাইবা, এই জাখরা খানেওয়ালায় আর দুনিয়ার মানষরে আইয়া খবর কইতা পারতা নায়। এই জাখরার খবর ইখান কেউ কইতো পারতো নায় যে মউতর জাখরা ইখান কিলা অইবো, কিলা অইবো, সেই খবর দুনিয়ার কুনু মানষরে কইতা পারতা নায়। আপনার আমার নবীজিয়ে ফরমাইতরা, এই সময় আবার লগে লগে রে ভাই, এই সময় আবার বাদে হযরতে আজরাইল আলাইহিস সালাতু ওয়াস সালাম যখন আপনার আমার ধারো আইবা, কইতা আবার লগে লগে আল্লাহর বন্দার বন্দি এই সময় রে ভাই, যেলা বেহুশ অওয়া মানুষ অইতে লাগে অলা অইবা, কইবা বেহুশ অইয়া আল্লাহর বন্দার বন্দি এই সময় চউখ দি আসমান মুখা চাইবো, খালি উপরেদি চাইতে রইবো রে ভাই। এই সময় নবীজিয়ে ফরমাইতরা রে ভাই, আপনার আমার জীবনটা যেলা গঠন করিয়া গেছি, সেই অনুযায়ী আপনার আমার মউত অইবো মুসলমান। আপনার আমার যেলা জীবনটা বানাইছি, সেই অনুযায়ী আপনার আমার মউত অইবো। এর লাগি আল্লাহর নবীজি সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যে সময় রে ভাই, হযরতে আজরাইল আলাইহিস সালাতু ওয়াস সালামে নবীজির যে সময় নবীজির সিনা মোবারকো আজরাইলে আত রাখলা, আর রাখার লগে লগে আল্লাহর নবীজিয়ে কইলা, "ও ভাই জিব্রাইল, ও ভাই আজরাইল, আপনে আমার বুকুর মধ্যে কি বস্তু রাখছো? আমি নবী মুহাম্মদ এইখানর ভর ছাড়তাম পারিয়ার না।" হযরতে আজরাইলে কইলা, "ও আল্লাহর হাবিব, আপনার বুকুর মধ্যে আমি আজরাইলর আতখান রাখছি, আর কুনু কিচ্ছু রাখছি না।" আল্লাহর নবীজিয়ে কইতরা, "ও আজরাইল, যুদি আপনার আতর ভর আমি নবী মুহাম্মদে কষ্ট সহ্য করতাম পারিয়ার না, আমি নবী মুহাম্মদর বুকুত রাখার লগে লগে যুদি অত কষ্ট আমার অইগেছে গিয়া, ও ভাই আজরাইল, আপনে আমার উম্মতর মউতর খবরখান আমি নবী মুহাম্মদরে একবারটা কও চাই, কারণ আমি দুজাহানর বাদশা, আমার বুকুত যুদি তুমার আত রাখার বাদে যুদি আমার অত কষ্ট অইগেলো গিয়া, তা অইলে আমার অত মায়ার উম্মত অকল, ইতার মউত তুমি কিলা করবা, ইতার অবস্থাটা কিলা অইবো?" হযরতে আজরাইল আলাইহিস সালাতু ওয়াস সালামে যেই সময় কইলা, "ও নবী আল্লাহ, ও আল্লাহর হাবিব, আপনার মউত অইতে তো আপনে তো বুঝ পাইতা নায়, টের পাইতা নায়, আপনার জান মোবারক আমি বার করি লইয়া আইমু, আপনে বুঝ পাইতা নায়, কিন্তু আপনার উম্মতর এক এক বেটার এক এক বেটির যেই সময় আমি আজরাইলে টান আরম্ভ করমু, কইতা ওই সময় আপনার আল্লাহর বন্দা কিবা বন্দিয়ে বুঝ পাইবো, তার ভর পর্যন্ত ছিড়িয়া আইতে আছে।" ওই সময় আপনার আমার মায়ার নবীজি জারে জারে কান্দা আরম্ভ করিলা আর কইলা, "ভাই আজরাইল, আমি নবী মুহাম্মদর কলিঞ্জা ইখান জানে না যে আমার উম্মতর মউতর সময় ই কষ্টখান অইতো। গতিকে ভাই আজরাইল, আমার উম্মত কিয়ামত পর্যন্ত আনেওয়ালা যত উম্মত আছইন, সারা উম্মতর মউতর কষ্টখান জমা করিয়া, সারা মউতর কষ্ট আমি নবী মুহাম্মদরে এখানো করি সারা আমারে দিলাও, আমারে দিলাও, যাতে আমার উম্মতর বেটাইন বেটিন্তর মউতর সময়খানো কষ্ট না হয়, কষ্টখান আমি নবী মুহাম্মদরে অখনাইন্তা দিলাও।" ও দুনিয়ার মুসলমান, আইজ আমার ভাই অকল, মুসলমান অকল, আপনার আমার নবীজিয়ে যেই সময় মউতর সময় আবার বাদে তান উম্মতর ফিকির করতরা রে ভাই, যেই সময় আবার লগে লগে নবী মুহাম্মদে তান উম্মতর মউতর চিন্তা ফিকির করতরা রে ভাই। আইজ দুনিয়ার জমিনো আপনার আমার শরীলো বল আছে, ধনর বড়াই আছে, মালর বড়াই আছে, আওলাদর বড়াই আছে। আইজ আমার শরীলর বড়াই আছে, জোয়ানির বড়াই আছে। আইজ আমি আল্লার দিন একটাইয়া যাইতে আছে, আমি যাইতে আছি আর একটাইয়া রে ভাই। আমরা সেই নবীর উম্মত, যে নবীয়ে মউতর সময়খানো উম্মতর ফিকির করতরা, মউতর সময়খানো উম্মতর চিন্তা করতে আছইন। আমার ভাই অকল, আমরা তো অউ নবীর উম্মত নায় নি? আমরা তো অউ নবীর উম্মত, যে নবীয়ে মউতর সময় তান উম্মতর ফিকির করতরা রে ভাই। আইজ দুনিয়ার কুনু মানষে মউত আবার বাদে ই সময় কইবো নি, "আমার ফুয়াগুর, হ্যাঁ, আমার ফুয়াগুর ধন কিলা আছে, ঘর কিলা আছে?" না রে ভাই, ইখান অইতো নায়। কেউ ফিকির করতো নায় মউত আবার বাদে। কারণ এই সময় মউতর যে সময় জাখরা আইবো, ই জাখরার লগে লগে রে ভাই, হ্যাঁ, ই জাখরার লগে লগে তাই, বুঝছো নি, আস্তা শরীর ভাঙ্গিয়া চূর্ণ বিচূর্ণ অইযাইবো গিয়া, অলা বুঝ পাইবা। কিন্তু ভাই, দুনিয়া এমন এক জাগা, এই দুনিয়া ইখান অইলো যেলা একটা আটাআলা বস্তু আছে, একটা আটাআলা বস্তু লাগার বাদে খালি জয়েন্ট লাগবো, বুঝছো না নি? যত লাড়িবা অত বেশি লাগবো, যত লাড়িবা অত বেশি লাগবো। দুনিয়া ইখান অলা অইলো ভাই। কিন্তু এই দুনিয়ায় আপনারে আমারে ঠগিবো, ধোঁকা দিবো, বুঝছো না নি? কারণ দুনিয়ার মধ্যে কুনু মানষে গুনার কাম করবো, ই গুনা ইখান ই তার গেছে বুরা লাগের, তার গেছে বাদ লাগের করিয়া করবো নি? কুনু অবস্থায় না। কুনু গুনার কাম যে সময় বন্দায় করবো, বন্দিয়ে করবো, ইখানরে ইন্টারেস্টেবল মনো করবো, ইখানরে মজাদার মনো করিয়া করবো। বাদ লাগের অইলে করবো নি? বাদ লাগের অইলে তো কেউ করতো নায়। এরলাগি আমার ভাই অকল, বুজুর্গ অকল, এই দুনিয়া ইখান শয়তানে আপনার আমারে ঘেরিয়া লইয়া উবাত আছে রে ভাই। শয়তানে আপনার আমারে ঘেরিয়া লইয়া বওয়াত আছে। আর শয়তানে টানের আপনারে আমারে কাইল কবরো যাবার বাদে নিয়া দুজখর আগ্নির কুণ্ডত নিয়া আপনার আমারে নিয়া ফালাইতো। সেই ফিকির লইয়াউ তো শয়তান দুনিয়ার মধ্যে আইছে, এই চিন্তা লইয়াউ তো দুনিয়াত আইছে শয়তান। আমার ভাই অকল, কিন্তু আমরা দুনিয়ার মধ্যে তো আবার বাদে আমরা সব পারি, দুনিয়ার সব কিচ্ছু পারি, সারা পারি, কিন্তু বালা কাম ইখানাইন্তো যাইতে আপনার আমার মনে, সারা মানুষ কইয়ার না, কিছু মানষর মনে আর মানে না, কিছু মানষর মনে আর ইখান চায় না। কিতার লাগি চায় না রে ভাই? আইজ তো আমার এক শ্রেণীর আমার জোয়ান অকল, মুরব্বি অকল, এক শ্রেণীর আমার ফুয়াইন অকল, ফুড়িন অকল, কিতা করবা? 12 থাকি 13 ঘন্টা আপনার মোবাইল লইয়া বইলেও অসুবিধা অইতো নায়, নায় নি? 12 থাকি 13 ঘন্টা অউ শীতর মাঝেও আপনে দেখবা জাঙ্গালর আলিত বওয়াত, নায় নি? নাইলে সড়কর কান্দাত বওয়াত, যেন মানে মুতিয়া গাড়ন সারাদিন, তারারে পাইবা রাইত অনো মুতুরাত বওয়াত, হ্যাঁ? কিন্তু ফালাইতরা সারাদিন ইখান যাইতে আছে, বুঝবান না ভাই। আল্লাহ তাআলায় কইরা, তুমরা জানো না নি, ونحن أقرب إليه من حبل الوريد। আমার গোলাম, আমার বান্দি, তুমরা জানো না নি, তুমার গর্দনার রগ থাকি আমি তুরা আরো ধারো আছি। আল্লাহ তাআলা কইতরা, তুমার এই রগ থাকি আমি আরো ধারো আছি। অর্থাৎ যে রগ না অইলে আপনার গর্দনা বেঁকা অইযাইবো গিয়া, যে রগ না অইলে আপনার শরীরর সাপ্লাই অইতো নায় রক্ত, অউ রগ থাকি আল্লাহ কইতরা আমি আরো ধারো আছি। এরলাগি আমার বন্দা অকল, আমার ভাই অকল, আল্লাহ তাআলায় কইতরা, আমি তুমার শাহরগ থাকি আরো থুড়া ধারো আছি। এরলাগি আমার গোলাম, আমার বান্দি, তুমরা জমিনো জানো নি আমার বেড়ে চলতে আছো। আইজ জমিনো আমার নবীর বেড়ে তুমরা জমিনো চলতে আছো রে ভাই। আইজ কত কত নাফরমানির সাগরো দুনিয়ার মুসলমান অকল গাড়িয়া আছো। আইজ আল্লাহ তাআলায় কইতরা, গোলাম, তুমি জানো না নি তুমার রগ থাকি আমি আরো ধারো আছি। ইন থাকি আরো ধারো যখন আছি, আর আল্লায় কইতরা যখন আমি ধরি লইমু, ধরার বাদে إن بطش ربك لشديد, আমি ধরার বাদে আস্তা দুনিয়ার আপনার সারা শক্তি একত্রিত করিয়া দিয়া যদি ধরতায়, ছুটাইতা চাও, তে কাম অইবো নি? কাম অইতো নায় রে ভাই, জেলাও, জেলা। এক বাবার ফুয়া আপনার বেঙ্গালুরু, হায়দরাবাদ না বোম্বাই আছে, আর বেটার মউতর সময় অইগেছে গিয়া রে ভাই। এই সময় কুনু আজরাইলে, বেটায় খালি ফুয়া খুজায়, ফুয়া খুজায়, কিংবা ফুড়ির, আপনার ফুড়ি জামাইর বাড়িত আছে, এই সময় বেটা কিংবা বেটিয়ে খালি ফুড়ি খুজায়, ফুড়ি খুজায়। কিন্তু আজরাইল আলাইহিস সালাতু ওয়াস সালাম দারো আবার বাদে রে ভাই, এই সময় আজরাইলে কইবা নি, বেটার আশাখান ফুরি যাউক গিয়া, কিংবা এ বেটির আশাখান ফুরি যাউক গিয়া, ফুয়াগু আই যাউক, ফুড়িগু আই যাউক, কইবো নি অখান? আজরাইলে ইখান কইতা নায় রে ভাই। আল্লাহ তাআলায় কইতা, মউত আবার লগে লগে সেই যখন দানি অইবো, এই সময় তুমারে দুনিয়াত 1 মিনিটও দুনিয়ার জমিনো আর রাখা অইতো নায়। এর লাগি یہ دنیا ہے، یہ دنیا ہے مسافر خانہ، کوئی آگے جانا، کوئی پیچھے روانہ۔ কইতা দুনিয়া যেলা একটা মুসাফির খানা, একটা লজর মতো দুনিয়া। কইতা যেলা একজন মানুষকে একটা লজো গিয়া সিট বুকিং করতে থাকে, আর আরো একজনে সেই সিট ছাড়িয়া তার বেগ আটাইয়া বাড়ি মুখা রওয়ানা অইতে থাকে, থাকে না নি রে ভাই? আইজ দুনিয়ার মুসলমান অকল, আপনার আমার এই পশ্চিম নিতাইনগর কত মুরব্বি অকল ই জমিনর মধ্যে পাইলাম, কত মুরব্বি অকল ই জমিনর মধ্যে দেখলাম রে ভাই। কিন্তু আইজকে কিতা অইছে, এরা বিছনা ছাড়িছইন, এরা বাড়ি ছাড়িছইন, আর সেই জাগা তান ফুয়ায় ফুড়িয়ে নাতি নশায় জবরদখল করছইন, নায় নি? অলাউ তো চলে। তা অইলে আমি যেখানোর মালিকানা দেখাইয়ার, আমি মালিক কানো রে ভাই, হ্যাঁ? আমার মালিকানা কানো চলতো? ইতা মালিকানা নাই। ইনো একটা ভাড়াটিয়াত আইছি। একটা যেলা মুসাফির খানাত গেলে আপনে যেলা 1 দিন, 2 দিন, 3 দিনকর লাগিয়া আপনে সিট বুকিং করবায়, আর 3 দিন করিয়া যুদি কও রই দিতাম 1 মাস, দিবো নি বেটায়? দিতো নায়। ইখানও মুসাফির খানা। আল্লাহর নবী দুজাহানর বাদশা তাজদারে মদিনা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, "كن في الدنيا كأنك غريب أو عابر سبيل।" নবীজিয়ে ফরমাইতরা, কইতা, "كن في الدنيا كأنك غريب।" ও দুনিয়ার মুসলমান, ও নবীর উম্মত অকল, আপনার আমার নবীজিয়ে কইতরা, তুমিতাইন দুনিয়ার মধ্যে অলা অই যাও كأنك غريب, যেলা এক রাস্তা দিয়া যুদি অপরিচিত মানুষ যায়, তে অপরিচিত মানষরে কেউ আপনার মাতে না, তার লগে, নায় নি, কেউ তার লগে কথাবার্তা করে না, কেউ তার লগে মাতে না, বুঝছো নায় নি? অলা কইতরা, "كن في الدنيا كأنك غريب।" কইতা তুমি একটা আচানকা মানুষ যেলা রাস্তা দিয়া যাইতে আছো, এই সময় রে ভাই, এই সময় আচানকা মানষে চাইবো বেইল পড়বার আগে আগে গিয়া তার বাড়ি লই যাইতো, কারণ রাস্তাঘাটে তারে কেউ চিনে না, ই গাঁওর মানষে তারে কেউ জানে না, রইবার জাগা তো কেউ দিতো না পারে, নায় নি? নবীজিয়ে কইতরা, অলা দুনিয়ার মুসলমান, তুমিতাইন জমিনর মধ্যে অলা আছো। এই দুনিয়াত তুমিতাইন অলা আছো যে একটা অপরিচিত মানষর গলে, আইজ যুদি নিতাইনগর আখতা যুদি এক অপরিচিত মানে আইয়া কয়, "ভাইসাব, থুড়া রইবার জাগা দেউক্কা", দিবা নি হকল মানষে? একবারেও না, ই সিচুয়েশন না এখন, ই অবস্থাও এখন ইলা নায়, নায় নি? দিতাও না, রে বাবা, ভাই, রাইত আস্তা আতাইয়া লইয়া যাইবো গিয়া, নায় নি? রাইত আতাইয়া লইয়া যাইবো গিয়া, কেউ জাগা দিতো নায়। আপনার আমার নবীজি অলা কইতরা, যেলা অপরিচিত মানুষ তার রাস্তা দিয়া যায়, কেউ তারে আটকায় না, কেউ তারে বুয়াইয়া চা এক ফুটা খাওয়াইবার লাগি কইতো নায়, না কইবো? কইবো নি? না, কইতো না। আমি জিকাই, আপনারা কিছু মাতিবা, বুঝছো নায় নি? এক কাম করো না, থুড়া থুড়া আগেদি আটি যাও, আগেদি আটো, মাঝখানেদি খালি থইও না, জানি ঠান্ডাও লাগতো না, থুড়া থুড়া আগেদি আটি যাও। আমি কম সময় ইনশাআল্লাহ, বুঝছো নি, শরীর খুব খারাপ আমার, বুঝছো? হ্যাঁ, এর লাগি আপনারা একবার একবার একটু করবা জুবাই আইয়া মানুষ বইবা, ইনশাআল্লাহ মানুষ কম সময়ের ভিতরে আই দিবা। তো আমার ভাই অকল, কথা অইছে অখান, বুঝছো নায় নি? এই দুনিয়াত আমরা আইছি কিতা অলা অবস্থাত, নায় নি? যে অবস্থাত থাকিয়া আমরা যখন মউতর সময় অইবো, অওয়ার লগে লগে অউ সময় থুড়া আগে আনি জমাইয়া ফুয়ারে কইমু, ফুড়িরে কইমু, জানি, তুমারে অউ ঘর দিলাম, তুমারে অউ জমিন দিলাম, অখনাইন দিলাম, অখনাইন কইলাম। কিন্তু রে বাবা, অবস্থা অলা নায়নি? যেলা আমি প্রায় ওয়াজো কইতে থাকি, যেলা এক বেটিয়ে শাদি অওয়ার বাদে আপনার অলিমা অইছে, সারাদিন মানুষে সিন্নি খাইলা, আর রাইত এশার বাদ অওয়ার বাদে বেটিরে কওয়া অইলো, "ফুবর ঘরো যাও।" বেটিয়ে কইলি, "সারাদিন সিন্নি খাইতে সারা, আর ফুবর ঘরো যাইতে আমি একলা।" নায়নি? বেটিয়ে কয়, "সারাদিন সিন্নি খাইলায় হকলে, আর ফুবর ঘরো যাইতে একলা আমি নি?" তো অলা ভাই, এই দুনিয়াত সারায় ফিরিয়া আপনার, আমার ফুয়া আমার আছে, আমার ফুড়ি আমার আছে, আমার আত্মীয় স্বজন আমার আছে, আমার বুড়ি আমার আছইন। কিন্তু রে বাবা, যেমনে আপনার আমার ডেড বডি অই যাইবো গিয়া, যেমনে আপনার আমার মোবাইল অফ অই যাইবো গিয়া, ই সময় আত দিয়া কিতা করবা রে ভাই? এক কিসিম ঘরআলা যুদি, বুঝছো নায়নি? এক কিসিম ঘরআলা যুদি 35-36র বয়সআলা অই যাইন গিয়া, এইন কইবার, "আল্লায় দেউক যেছা থাউক, এরকু যেছা বাদে নয়া জামাই আরকগু খুজাইমু।" হ্যাঁ, নায়নি? তো আমার ভাই অকল, বুজুর্গ অকল, এরলাগি দেখা গেছে, যতবিল আপনার আমার ঘড়ির কাটায় লড়ের, মোবাইল অন আছে, অতবিল পর্যন্ত আপনার ইগুর, হ্যাঁ, দাম আছে। আর যেই দিন আপনার আমার ইগু অফ অই যাইবো গিয়া, সিমে কাম করতো নায়, ই টিনর টুমা ইখান ইট্টা মারি কানো ফালাইবা, বাদে আর খুজাইয়াও পাইতায় নায়, নায়নি? কারণ ইখান কুনু কামর লাগে না রে ভাই। যেলা আছে, আইজ মুসলমান অকল, আপনার আমার শরীলর মধ্যে জানো নি মুসলমান, আপনার আমার শরীলো আল্লার কত রহমত, কত দয়া আছে। আইজ আপনার পাও দিয়া আটতে আছো, আইজ আপনার আত দিয়া আপনে, আত দিয়া লাড়িতে আছো, মুখ দি মাততে আছো রে ভাই। আইজ 70 বছর, 80 বছর পর্যন্ত আমার মুখ দি মাতিলাম, একটা দিন তাও কুনুখানো নেওয়া লাগছে না, আনিয়া চার্জ দেওয়া লাগছে না, নায়নি? কুনুখানো নেওয়া লাগছে নি মুখ ইখান? নিয়া চার্জ দিয়া আনছলাম নি? না, তাইন যেগুলা মুসলমানে আনছলায়? নাই, ইখান চার্জ দেওয়া লাগছে না। ইখানে মাততে আছে, মাততে আছে, মাততে আছে। ইখানে মাতিতে রইবো। আর যেই দিন আল্লাহ তাআলার কিতা অইবো, আল্লাহ তাআলার পারমিশন নাই অই যাইবো, এরলাগি মুখেও মাততো পারতো নায়, আল্লাহর উইদাউট পারমিশন, আল্লাহর পারমিশন ব্যতীত মুখেও মাততো নায়, আল্লাহর পারমিশন ব্যতীত আপনার আতও লড়িতো নায়, আল্লাহর পারমিশন ব্যতীত আপনার পাওয়েও লড়িতো নায়। আমি এক ওয়াজো কইছি, বুঝছো নায়নি? হ্যাঁ, আল্লায় এক রগো ধাক্কা মারলে, এক রগো ধাক্কা মারলে, ও প্রসঙ্গের ক্রমে আমি কইছি যে এক রগো ধাক্কা মারলে, বুঝছো নায়নি, আব্দুর রহমান মৌলভীরেও ছাড়ছইন না, বুঝছো নায়নি? ও দুইবারে গুয়াহাটিত 60,000 দিয়া আইছি, হ্যাঁ, এক ধাক্কা রগো মারলা, বুঝছো? ইতা কানো আছি রে ভাই আমরা, হ্যাঁ? এক রগ যুদি আপনার আমার যুদি অফ অই যায় গিয়া, তে দুনিয়ার এক সাইড নাই অই যাইবো গিয়া, এক সাইড আপনার আমার নাই অই যাইবো গিয়া। আইজ কানো আছি দুনিয়ার মুসলমান, আপনার আমার মুখ জমিনর মধ্যে মুসলমানর অলা আম অইছে, সময় থাকলে মাতিমু ইদিকে, বুঝছো নায়নি? জমিনো মুখ ইখান অলা আম অইছে। আল্লাহ তাআলায় কইতরা, বুঝছো, দুই উঠর মাঝখান আর জিব্বা দিছলাম, ইখান দিছলাম নি জমিনর মধ্যে তুমি মানষরে গালি দিতায়, ইখান দিছলাম নি জমিনর মধ্যে মানুষর বদনাম করতায়। ওয়ালা ইয়াগতাব বা'দুকুম বা'দা, জানি তুমি তাইন একে অইন্যর গীবত করতায়, একে অইন্যর আপনার, হ্যাঁ, বুরাই বয়ান করতায় করি তুমারে জবান দিছলাম নি আমি, হ্যাঁ, ইখান এর লাগি দিছি না রে ভাই, ইখান দিছলাম তুমি আল্লাহর নাম লইতায় রে ভাই, এর লাগি ভাই। আমি একদিন ঘটনা এক ওয়াজো, খানো ওয়াজো কইছি ভাই, আল্লাহ তাআলার ঘর যখন কাবা শরীফর ধারো যাইবায়, গেলে দেখবায় যারা আরবি পড়া জানইন, দেখবা জাগায় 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 আরবিতে লেখা আছে, উজকুরুল্লাহ, আল্লাহরে ইয়াদ করো, আল্লাহর জিকির করো, আল্লাহর ইয়াদ করো। মুসলমান, আপনার আমার অন্তর আল্লাহর ইয়াদ থাকি খালি অইতে পারে না। এক মুসলমানর অন্তর আল্লাহর ইয়াদ থাকি খালি অইতে পারে না। এক মুসলমানর অন্তর ঘুমন্ত অবস্থাতো আল্লাহর ইয়াদ থাকি খালি অইতে পারে না। অন্তরো আল্লাহর নাম ইখান অন্তরো রইতে রইতে মুসলমান। আইজ মুসলমানর, জানি, গালি দেওয়া তো অলা সহজ অইগেছে নায়নি? গালি দেওয়া একদম অলা সুজা অইগেছে রে ভাই। কিতা করে? আপনারে ফেসবুকো গালি দের, ইউটিউবো গালি দের আপনারে, নায়নি? গালি দের, অশ্লীল ভাষা ব্যবহার করের মুসলমানর ফুয়ায়, মুসলমানর ফুড়িয়ে, অশ্লীল ভাষা ব্যবহার করের। এর লাগি ইয়াদ রাখিও, আল্লাহ তাআলার যেদিন ধরা আইবো রে ভাই, এই দিন তো টের পাইবো ভাই। আস্তা দুনিয়ার মানষে আপনার ধারো বইয়া, আমার ধারো বইয়া কলিমা পড়ানি, কলিমা কইবা, কিন্তু ই মুখে দি আর কলিমা আইবো নি? যার লাগি যার আছে, দূরই তার কাছে। কোন আইন দেন মুসলমান, হ্যাঁ? যার লাগি যার আছে, দূরই তার কাছে। আল্লাহর লগর সম্পর্ক নাই, রিলেশন নাই। আস্তা দিনটা আমি মানুষ খাইলাইয়া ফালাইছি, ফেসবুকও খাইলাইছি, ইউটিউবও খাইলাইছি, আরক জনর সম্মানহানি আমি করবার লাগি চেষ্টা করছি। আল্লাহ তাআলায় কইতরা, যেই দিন ধরা আইবো আমার, সেই দিন তুমার মুখমণ্ডল বন্ধ অইবো রে ভাই। যেদিন তুমার মুখর আওয়াজ বন্ধ অই যাইবো, সেই দিন আপনার কলিজার টুকরা ফুড়িয়ে যখন জামাইর বাড়ির থাকি খবর পাইলো, আর পাইয়া কান্দি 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 বন কুনা রওয়ানা অইছে, কুনাকুনি রওয়ানা অইছে। আর কান্দি কান্দি আইয়া দেখছে বাবা কিবা মা, এই সময় রে ভাই মাত আর নাই, জবান নাই। অউ সময় ফুড়িয়ে গালো আতাইবো আর কইবো, "আম্মা কিবা আব্বাজান, গত হাপ্তাত আইছি, আবার বাদে আমারে রাস্তা পর্যন্ত বার করি দিলায়, আম্মা কিবা আব্বা, একটা বার তুমার ফুড়ি আইছি, একবার তা মাতিলাও, একটা বার তা মাতিলাও।" আল্লায় কইতরা যে এই সময় 70, 80, 90 বছর পর্যন্ত তুমার ব্যাটারি চার্জ দিয়া দিছলাম, এই 70, 80, 90 বছর পর্যন্ত তুমি জমিনো মাততে রইলায়। আমি আল্লাহ তাআলায় যেই দিন বন্ধ করি দিছি, এই দিন আর তুমার জবান খুলতো নায়। মুসলমান, আল্লায় কইতরা যে এই মউত থাকি তুমি তাইন বাগিতে চাইছো, যে মউত থাকি দুনিয়ার জমিনো আপনে চাইছো, আরো কয়টা দিন নি বাঁচা যায়, আরো কয়টা দিন নি রওয়া যায়। দুনিয়ার ইতা সব মানষর বলা আছে, বুঝা নি? যে কয়দিন তা মানুষ চাইবো বাঁচতো আরো কয়দিন। আল্লায় কইতরা, "ওয়া মা কুনতা মিনহু তাহিদ।" যে মউত থাকি তুমি কান্দা মারি মারি যাইতায় গি চাইছো, যেলা আমরা কিতা অই যায়, যেলা আমরা এক শ্রেণীর জোয়ান অকল, মসজিদো আজান অইতে সময়, অউ দার হদার মারিয়া যাইগি, মানে দেখতা নায়, নায় নি? মানে দেখতা না করি হদার মারি মারি আমরা যাই গিয়া। আল্লায় কইতরা, "ওয়া মা কুনতা মিনহু তাহিদ।" আমার গোলাম, আমার বান্দি, যে এই সময় মউত থাকি তুমি বাগিতায় চাইছো, যে মউত থাকি তুমি কান্দা মারি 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 যাইতায় চাইছো গিয়া, সেই মউত আইজ গিয়া আইছে, সেই মউতর ঝাপড়া তুমার উপরে আইছে রে ভাই। এর লাগি আল্লাহর নবী দুজাহানর বাদশা তাজদারে মদিনা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, যেই সময় হযরতে আজরাইল আলাইহিস সালাতু ওয়াস সালাম আইবা রে ভাই, হযরতে আজরাইলর লগে আল্লাহর নেক বন্দা যুদি অইয়া থাকে, নেক বন্দি অইয়া থাকে, এই সময় বেহেশতি আপনার রহমতর ফিরিস্তা অকল আজরাইলর লগে এক দল ফিরিস্তা অকল আইবা। মুসলমান, এক দল রহমতর ফিরিস্তা অকল আইবা, আর আইয়া আল্লাহর বন্দা কিবা বন্দিরে এই সময় ঘেরাও করি বইবা। আল্লাহর বন্দা আর বন্দিরে রহমতর ফিরিস্তায় ঘেরাও করি লইয়া বওয়াত থাকবা। কইতরা ওই সময় আল্লাহর বন্দা আর বন্দির রুহরে জানরে কবজ করবা, বার করবা। কইতরা অলা অইবো যেলা, কিতাবর মধ্যে লেখরা যেলা একটা মানষে ঘুমন্ত অবস্থাত একটা মানে তারে খালি বাইলার বাইলার দেখের, কিন্তু ঘুমর মধ্যে তার কষ্ট অইছে, আর ঘুম থাকি হজাগ অওয়ার বাদে আতাইয়া এক আধগু বাড়ি পাইবো নি? এক আধগু বাড়ির দাগ রইবো নি? নাই। অউ ঘুমো কষ্ট বুঝ পাইছে, কিন্তু ঘুমানির উঠার বাদে আর কুন্তা নাই। আল্লায় কইতরা রে ভাই, আল্লাহর নেক বন্দা আর বন্দিরে রহমতর ফিরিস্তা অকলে এই সময় বেন্ড আপনার বেষ্টনীর মধ্যে আড়াইয়া রাখবা, ঘেরাও করি রাখবা। হযরতে আজরাইল আলাইহিস সালাতু ওয়াস সালামে যখন রুহ বার করবা, এই সময় জন্নতর খাব লইয়া আইবা, জন্নতর রুমাল লইয়া আইবা, আর জন্নতর খাব লইবা, আর এক দল ফিরিস্তা অকলে আপনার খাব আতো লইয়া রে ভাই, ওই সময় পয়লা আসমানো যাইবা, আর পয়লা আসমানো যাবার লগে লগে এই সময় আসমানর দরজা খুলিবা, আর ফিরিস্তায় কইবা, "welcome, welcome, আহলান ওয়া সাহলান, ওয়েলকাম। ও আল্লাহর বন্দা বন্দি, তুমারে আমি ওয়েলকাম জানাইয়ার।" কিতার লাগি? আল্লাহর বন্দা আর বন্দির রুহ ইদিকে আবার লগে লগে কিতা অইছে রে ভাই? কইতরা যেমনে গেইট খুলিছি, খুলার লগে লগে এই সময় সমস্ত আসমান আল্লাহর বন্দার বেহেশতি হাওয়ায় কিতা করছে আইয়া, কইতরা সমস্ত আপনার সারা খুশবুদার বানাই ফালাই দিছে। সব খুশবুদার অই গেছে গিয়া, অলা আপনার সেন্ট অইবো।